비판을 받지 아니하려거든 비판하지 말라 너희의 비판하는 그 비판으로 너희가 비판을 받을 것이오 너희의 헤아리는 그 헤아림으로 너희가 헤아림을 받을 것이니라 하심을 가슴에 새깁니다 나의 부모, 형제, 자매, 이웃, 친척, 친구, 교우들과 주의 종 나의 주변의 사람들을 비판한 입술을 회개하며 취소합니다 부정적인 입술로 인한 나의 범죄와 허물을 사하시며 예수 이름으로 취소합니다 나의 의식적인 죄, 무의식적인 죄, 모든 입술의 범죄를 사여 주옵소서 또 옛사람에게 말한 바 헛맹세를 하지 말고 네 맹세한 것을 죽게 지키라 하였다는 것을 너희가 들었으나 나는 너희에게 루느니 도무지 맹세하지 말지니 하늘로도 말라, 이는 하나님의 보좌이며 땅으로도 말라, 이는 하나님의 발등상이며 에르살렘으로도 말라, 이는 큰 임금의 성이며 내 머리로도 말라, 이는 내가 한토록도 희고 검게 할 수 없습니다 오직 너희 말은 옳다 옳다, 아니라 아니라 하라 이에서 지나는 것은 악으로 조차 안 아느니라 하심을 기억합니다 나의 헛된 맹세나 헛된 저주에 망련된 입술을 회개합니다 십자가에 못 박습니다 소원을 어긴 것이 있다면 깨닫게 하시고 신실하게 주님의 약속을 이행하게 하옵소서 오늘 나의 모든 입술로 범한 죄를 회개합니다 나를 저주하고 타인을 저주하고 부정적으로 말한 모든 것을 회개합니다 예수 이름으로 나의 입술이나 타인의 입술로 인한 저주를 취소하노라 떠날 지어다